আরে বাপ, দাদা, এটা আপনার অফিসে দেখো, কোনো রকম, দাদা, আমার ও মাই, বুড়া বেটা আমার মাইলিছে। মাইলিছে বুড়া বেটা আমারে। মাইলিছ রে মাই। আল্লাহ রে মাই। কিলা আনি আমার বিল দিল? আমি এতদিন কারেন্ট জ্বালাইছি না। কিলা দিল দেখি চাই। হ্যাঁ? ও তো আমার মিটার। হ্যাঁ? দেখরায় নি? দেখরায় নি? আমি একদিন লাইট জ্বালাইছি না। হ্যাঁ? হ্যাঁ? দেখরায় নি? হ্যাঁ? 328 টেকা বিল। হ্যাঁ? কিলা দিল আনিয়া? লাগাইছি মাত্র একটা লাইট জ্বালাইছি না। 328 টেকা বিল দিলাইছে আনিয়া। হ্যাঁ? হ্যাঁ? কিলা দিল আনি? জানতা তো আমি দেবো, হ্যাঁ? মানু আইলিবা, এটা মানু আইলিবা। 128 টেকা বিল, একদিন কারেন্ট জ্বালাইছি না। তুই বাইর যাই। বিলে বাইর যাইবা আনতে আইন। আইজ দৌড়মু তানে। কোন আনতাছে? 328 টেকা বিল দিল। একটা দিন কারেন্ট জ্বালাই থাকি, একটা ইনতা। 328 টেকা বিল আইছে। মিটারে দেখলাম, কোনো ফাঁকও নাই। কোনো বার করি নিছে না। ও বিল আইলো কান থাকি? আইবা তো। বিল তো আইসা বাইতে আইবা। আপনারা বিলর কাগজ নেউক্কা। আপনারা বিল নিলেন নি? দেখরায় নি, কিতা করলো? হ্যাঁ? বকো দাদা। হ্যাঁ? দাদা, কিতা বা খালি বকো? তে বকছে না নি রে ভাই? বকিয়া কিতা করতায়? হুন, মাতিস না। মাথা খারাপ অই গেছে। দোকান এখান স্টার্ট দিছলাম। আইজকু এক মাস অই গেছে, পয়লা মাসো 20 টেকা বিল আইছে, দিলাইছি। ই মাসো আইছে 318 টেকা। একটার বার যদি switch goal on করি থাকি, ও বিল আইছে রে বা। ও দৌড়িয়া আইয়ার, কইয়ার ভাই বিলর লগে যদি ভাই আয়, তে জিগাইতাম বিল আইলো কিলা। বুঝছো নি? তা কিতা অবস্থা আরম্ভ করছে, মাথাও তো খারাপ রে ভাই। ও বিলর লগে ভাই দেখলে নি? দেখছি, ও আমরা বাবা যার বিল দিয়া আইছে। দিছে নি? কত বিল আইছে, কত বিল নাই, কইতাম পারতাম না। তোমারও দিব ওলা। ও আমরা ওলা তো। ওটা তো মানে আমার বাড়ি বাবা গেছে না নি? আমার গেছে নাই। তে যাও। আমরা বাড়ি যাও ভাই, যাও, যাও। আইবা, বিল আলা তো আইবা। বিল লইয়া আইবা, তাই যাও। দেখরায় নি, আমি গরিব বেটা, দোকানে আনতাম কষ্ট মষ্ট করি, ওখানে বিল 380 টেকা, 18 টেকা। ইয়াল্লা, আমরা ভাই, ও বিল আলা আইছিল নি? হ্যাঁ, বিল আলা আইছে না নি? দেখা শেয়ার দেও। দেও সাইন। আইজ আউক বিল আলা। আইজ ও বইছি। ও বইছি আইজ মিটার তলে। তাই নিয়ে বিল ডেঙ্গে দেখতাম। হ্যাঁ, এখান দিন দোকানদারি করছি না, এক টাইম জ্বালাইছি না। 318 টেকা বিল। আকুয়া, বিল লইয়া। কিতা মিটার বার করছইন? আমার কথা বদলাই কথা দিতরা। আমি গরিব মানুষ, এখান দোকান দিতাম, 318 টেকা বিল, কারেন্ট লাগাই এক টাইম জ্বালাইছি না। কিতা অইছে দাদা? অত বার আছিল না। হ্যাঁ? ব্যাপার কি? ও ভাই, ও ভাই, ও। ও। ইয়া আল্লাহ, তুমি কিতা লাগি? কিতা কামে না কিতা? না, ও আমি আইছলাম তোমার গেছে তো এক কামে। আর আমি চিল্লাই কিতা যাও নি? ও। আরে বা দুখ। কারেন্টর বিলর লগু, ও ভাই আইছে নি? ও, কারেন্টর বিল আলা ওগু নি? ওই, ওই। ও, ইগু তো আমরা বাড়ি বিল দিয়াও তো বাজি আইছে দেখছি। আর না নি? হ্যাঁ, আর, আর, আর। আপনে বড় ভাই বড় গরম অইলা, কিতা ব্যাপার? মাতাইও না। মাথা গরম, হুনো। আচ্ছা, আচ্ছা। ও দেখলা নি, আমি দোকান এখান করলাম, করতাম আছিল। দেখছি, দেখছি, দেখছি। গরিব মানুষ রে বা আমি। ও রে বা। ও কারেন্ট লাগাইছি, আইজ এক মাস অইছে। একটা বার দেবা, সুইচ দিয়া লাইট করিছি না। যে একটা সুইচ দেখি কারেন্ট জ্বলে নি, অন চাইছি না। আমার বিল 380 টেকা, 18 টেকা। মাথা খারাপ। অখন থাকি আর বিল আলারে কই হুনছি ভাই আইছে। আইজ তানে বান্ধি থই দিমু। বান্ধি থই দিমু তানে আইজ। আমি বললে বইছি মিটার তলে, আকুয়া বিল নেবাত। আর তুমি কিতা কামে আইছো কও চাই? ইয়া আল্লাহ, আমার কত বিল আইলো, আমি থুড়া দেখি আইগিয়া। হ্যাঁ? দিছে, বউ বাস দিছে। দের, মানষে বিল দিয়া কত আন্দোলন করতরা। ওটা নয়া মিটার কিতা বইছে, নয়া মিটার। মানষে কয় না লাগাই দে, কয় না লাগাই দে। আইজ তাত বিল যেতা আয় আরি, মানুষ মারি ফেলাই দিব, মারি ফেলাই দিব। আনা লাগে 318 টেকা বিল। ভাত খাইতাম, না কারেন্টর বিল দিতাম। আমরা গরিব শেষ, গরিব মারি ফেলাইছে। ও বেটিন্তরে, ও মাসো 1250 টেকা করি দের, আর মানে 3600 করি নের, 3600 করি নের। ইতা দের, এগুরে দের, 14 গেছ থাকি নের। আমি পাই না 1250 টেকা, আমার গেছ থাকি নের। আকুয়া আইজ বিল আলা, আকুয়া। আইবা আনি কোনো? ও, ও, আইছে। দাদা, একটু সরো চাই। কিতা করতা? ও থুড়া বিলটা বার করতাম আপনার। বিল বার করতা নি? জি। ইয়াল্লা, তে বার করিলাও। দি বার করছাইন বিল। জি, বার করি। বিল বার করছাইন। অনউক্কা আপনার বিল। আচ্ছা রে, অউ যেন মোর দোকানর যে বিল, জি। আমি এবার লাইট জ্বালাইলাম না, আমার 318 টেকা বিল আইলো, অগুইনতা কিলা আইলো? আপনার কথা কও। আপনে থোড়া হুনউক্কা। হ্যাঁ। তে তো আপনারা পাবলিকে সবে মনে করইন, যার বাড়ি যাই, এও আমরারে অলা কয় যে, "দাদা, আমার কারেন্ট বিল অত বারা আয় কিলা? বা ইটা মিটারো আপনারা কিচ্ছু করইন নি?" আমরা তো কিচ্ছু করি না, দেখছইন নি আপনারা নাই, আমি অখন কিতা করছি। হ্যাঁ। তো আমি খালি দুইটা টিপা মারছি, আমার মোবাইল দি ফটো করছি। হ্যাঁ। এটা মনে করো আমরার মেইন জাগাত যাইবো, আপনার আমরার রিসিট এই বারই আইবো মেশিন থাকি। এইটাউ আমরা করি, আর কিচ্ছু করি না আমরা। আমরা ইটা জানি না, বুঝছো নি? আপনারা অফিসো যাইবা, গিয়া অফিসো কমপ্লেন করবা। ও, আপনারা খালি বিল দেইন না নি? জি, আমরা এ জানইন না নি? জি না, আমরা ইটা জানি তে আপনারা ইটা কইন না কিতা লাগি? আমরা ইটা কিতা কইতাম, আপনারা যাইবা। ইয়া আল্লাহ, বড় কষ্ট করি রে বা। আগুয়া একটু খাই দিবে, আও। জি না, আমার আর বাড়ি ভাড়া রইছে আমার। আকু, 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 আকু রে বা, আকু, আকু। ইয়া আল্লাহ, অত কষ্ট করি আইছইন আপনে। ও দাদা, আমার দুষ না রে বা। দাদা, ইটা আপনার অফিসো যাইবা, কমপ্লেন করবা। দাদা, আমারে মারইন না জানি। আমারে কিতা লাগে? বিল আইতো। আমারে মারইন না জানি, আমারে মারইন না জানি। বিল? দুষ না, আমার দুষ না। তোর দুষ নাই কেনে? আমার দুষ না। কস না কেনে? কস না কেনে? হ্যাঁ? ও মাই, বুড়া বেটা আমার মাইলিছে। মাইলিছে বুড়া বেটা আমারে। মাইলিছে রে মাই। আল্লাহ। এখন অফিসো গিয়া কইবা, দিছি বাদাম, ইয়ালা আত লাল অই গেছে। দিছি। ছাতি দিয়া কইবা, ইতা আসলে ভুল করছি। এখন অফিসো গিয়া কইবা, ও হকলতা ঠিক অইবো। আইও, বিল দিলাইলা। 900, 2000, 3000। মানুষ মারি ফেলাইতা। ও মাফ পাইবা এখন তাই। মাই রে মাই, আমার পিটু সব শেষ। বুড়া বেটারে কইয়ার ইতা আমরা নায়। ইতা আমরা নায় রে ভাই, আমার জ্বলিয়া আইছি রে। মাই পিঠিত জ্বলের বুড়া বেটা, ইতা কিতা করলো রে মাই? আমার হাড্ডি ভাঙ্গিলিছে বেটায়। হায় রে হায়, জ্বলের রে মাই। ইস, আমার রোদ গলিছে। কিতা অইছে, কিতা অইছে? আল্লাহর দে চাচা, মাতরায় নি রে বা। হ্যাঁ, কিতা অইছে? মাতরায় নি। ও যেন, ও আপনারার কোন গ্রামো মুরব্বি অকলর নাম কিতা আমি কইতাম পারি না। আচ্ছা। এনর বাড়ি গেছলাম কারেন্ট বিল লইয়া। আচ্ছা। আমরার কিতা দুষ চাচা কও? ও বেটার খানো দোকানো বুঝি আইছে 318 টেকা না কত। ও আমারে কইলা, বাড়ির বিল অখান আতো দিছি আমি। দিয়ারলে কইলা চাচা আমারে, তুরা ঘর বায় আরো বাগুয়া একটু খাইয়া যাইবা, হেরান অইছো। কইয়া নিয়া চাচা ঘরো যা মাইর মারলা, আমার হাড্ডি মনে শেষ। পিঠি জ্বলের চাচা আমার। ইতা বালা করছইন না রে বা, ইতা আমরা কিতা করতাম কছাইন, তান বিল আয় যেন। আমরার তো কুনু দুষ নাই, আমরা তো অফিসর মানুষ, আমরা আইয়া মানষর বাড়ি দিবার কথা, ওটাও আমরা করি। তানে কইলাম রে বা, অফিসো গিয়া কমপ্লেন করিও, ডাইরেক্ট এসডিওর গেছে যাইও। আমরার ইতা কিচ্ছু করার নাই, বুঝছো নি? অত মাইর দেন আমারে মারলা। বেটার দোকানো বিল দেখছে 300 টেকা আইছে, বেটায় জ্বালাইছে উলাইছে না। বেটার খুব সুখো আছলো ই সময়, আর অউ সময় গিয়া তুমি ফসি গেছো গিয়া। তুমি যাও অফিসো গিয়া কমপ্লেন করো গিয়া, ইতা আমরা করার কিচ্ছু নাই। তুমরা বেটাইন আন্দাজি বিল দিলাও, অউ দিছে বালা করছে, যাও। দেখরাইন, সব মানুষ আমরার উপরে গুছা। আল্লাহ দেখরাইন। ও বেটারে কইলাম, ও বেটা তো কত গুছা করি কর। ইতা চাকরি বাদ দিলে, মুই তো অফিসো গিয়া এসডিও স্যাররে কইমু। বুলে, ইতা মানষে খানো কুনদিন মারিয়া খানা ফালাই দিবা। বেটায় তো মারছে, বুড়া বেটা ভাই, কিছু কম মারছে। জোয়ান কুনু কিছু দি পাইতো, কিতা করলো নে? ইতা আর না, ইতা চাকরি বাদ দিতাম। আর না, ইতা মানষে খানো মারিয়া ফালাই দিবা কুনদিন। ও, চল, চল, বাড়ি। দাদা ঘরো নি? বারো যাও করে তাহলে ঘরো। দেখি, দাদাজি কিতা করছে? মিটারটা বদলাইছে। ওই, ওই তো, ওটা ঠিক আছে। ওটা বদলাইলা, দাদাজি কিতা করছে? ওটা বদলা। হ্যাঁ? হ্যাঁ? ই কি, কি গুনবি? কিন্তু মিটার লাগানো কেনে? হ্যাঁ? কেরে বো? কেরে বো? হ্যাঁ? ও বো, কিতা অইছে? কিতা রে বো? ইগি আমার যত লাগাই কিতলে মিটারো? কিতলে মিটার লাগাই তুমি তাই? ও বেটা আগে বিল দিয়া গেছে। তুমি মিটার, কিতলে মিটার লাগাও? জি না, আমি কারেন্ট অফিস থাকি আইছি। আপনার মিটার ওটা বদলাইয়া স্মার্ট মিটার লাগাইতাম। হ্যাঁ? তুমারে কে কইলো স্মার্ট মিটার লাগাইতায়? স্মার্ট, কিতা metre? Smart meter? Smart meter লাগতো। এটা আমরা অফিস থেকে অর্ডার আইছে। মানষর বাসা লাগাইতায়? অফিস থেকে অর্ডার আইছে, আমরা লাগাইয়া। তুমি দেখরায় নি যে কত আন্দোলনর ওই তুমার স্মার্ট মিটারর লাগি। বিল এখন 1 টেকা জাগাত 29 টেকায়। তুমি খাও অর্ডার এই আমার ইগু আদিলে, আমার মিটারও। ইতা দাদা, আমরা অফিস থাকি অর্ডার পাইছি। স্যারে কইয়া দিছইন আমরা অখন কাটিবার লাগি মিটার। কাটি আমরা নতুন মিটার লাগাইতাম, স্মার্ট মিটার। বুঝছি না, তুমি বদলারায়, তুমার তো খাতা এখান। এই রে। এনারা যে অফিস থাকি দিছইন আমরা স্যার, তানে দিছইন মিটার বদলাইবার লাগি অনো, আমার লগে। তুমি যে কারে কইয়া তুমি আমার আত লইলে, তুমি আমার মিটার বদলাইলে? কইতে লাগে নি, ইতা তো আমরা অফিস থাকি অর্ডার পাইছি, আইয়া বদলাইতাম, ইনো কইতে লাগে নি। হাছা নি? অয়, অয়। হ্যাঁ? অয়। ইতা করে কওয়া লাগে না নি? হ্যাঁ? তে বদলাও আরি, আমি আইয়া দিব। বুঝছি, বেটা ইতা মনে হয় বুঝ পাইছে না, বুঝ পাইছে না? বদলাও তুমি, আইয়ালে বেটারে বুঝাই। ও বদলাও। আই বাইরে মাথা মারিতাম। মাথা মারিতাম, smart meter. হেই, হেই, দম লও দেখি। যাই না, ওবা, হুনি যাও। হুনি যাও। হুনি যাও, হুনি যাও। ও, হুনি যাও। হুনি যাও। ওবা, ওবা, হুনি যাও, হুনি যাও। লাগাল পাইছি না আইজ। বাড়ি বাড়ি আইজ। মাথা ফাটাই দিলাম মানে। মুখর কথা কওয়া নাই। আইয়া তো স্মার্ট মিটার বদলাইতা, smart meter. Smart meter বদলাইতা, মানষে আস্তা দুনিয়াত হাল্লা চলের। আইয়া স্মার্ট মিটার বদলাইতা। আগে আইছে, বিল আইছে 150 টেকা, 200 টেকা। হাইয়েস্ট আইছে 300 টেকা। এখন দোকান মানষর বিল আর 2000, 2500 টেকা। হ্যাঁ? দোকানেও লাইট জ্বালাইছি না, বিল আইছে 300 টেকা। অনো আইছে স্মার্ট মিটার বদলাইতো। যার বাড়ি যাইবা, স্মার্ট মিটার বদলানি, খালি দুম বাড়ি দেইন জানি মানষে। তো ইতা করতো নায়। যেনো যাইবা বদলানি, খালি দুম বাড়ি দিয়া কাটাই দিলে আর স্মার্ট মিটার লাগাইতো নায় আর। হ্যাঁ, মানুষ আবার রদ করি আল্লাহ। সরকারে বা দের 1200, আর বা নের গেছে 3600। যার বাড়ি যাইবা, খালি দুম বাড়ি দিয়া কাটাইও। তোমার স্মার্ট মিটার বদলাই ফেলাইতো নায় আর। আর বাড়ির লোক নেই, দেখা যায় মানা না কই আমার ঘরো আইয়া, হ্যাঁ, মিটার বদলাইলার। ইতা ডাকাতি আরম্ভ করছে। ডাকাতি আরম্ভ করছে। মাতলে কইবা ইতা ও জানে, জয় জানে, জানে, ও জানে তোমার অফিসে। অফিসে গেলে কইবা ইতা হামুকে জানে। আইও আর স্মার্ট মিটার বদলাই, বাড়িয়া। তারা যত ইয়া গেছে মিটার ওগু। বাড়িয়া ভাঙিও মিটার ওগু, আইজা। আও, আইও। আই বাড়িয়া মারিলে মনে হইছে। মারিলে মনে হইছে। দেখরায় নি রে বা কত বড় কাম করলা, হ্যাঁ? আমার মুখো কথা কওয়া নাই, আমার স্মার্ট মিটার বদলাই, মিটার বদলাই দিতা। স্মার্ট মিটার দিতা। তা সব মানুষ বাড়িয়া জেলা মাছ চাইরোবাদি মানষে আন্দোলন করা লাগবো। ই মিটার লাগাই মানুষ গরিব বানাইলিবো। মানুষ গরিব অইলিবো। দেখরায় নি, আতো খাতা এখান। আর কুনু জিকার করা নাই। আই মিটার বদলাই দিয়ার। হে কর মানষে কওয়া লাগে না, বদলাই দিতা। হ্যাঁ? 3 টেকার বিলো 30 টেকার। বাড়িয়া মারিলিমু অখন। যেগুরে খালি, ওগুরে খালি বাড়িয়া আইও। যেগিয়ে লাগবো তার স্মার্ট মিটার বদলানিত। আন্দোলন করা লাগবো। আইজ কিছু বারো কয়জন লইয়া একটা আন্দোলন করমু। টোটালি ইটা মিটার লাগাই দিতাম না। ও মিটার জান বাঁচে না, ওগুলো মানুষ মারি ফেলাই দিব। আর হুনছি কিতা বুঝি, আর 50 টেকা মিটার ভাড়া বুঝি দেওয়া লাগে। আর বুঝি কিতা হুনছি তোমার কার্ড, মোবাইল করা লাগে রিচার্জ। ও হউ জয় কইছে, টেকা ভরতে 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 জামা ধরি আসছে। জামা ধরি আসছে, আইছে স্মার্ট মিটার বদলানি। বাড়ি এখন মাথা ধরে। আন জানি মিটার বদলানি। দম লাগ, দম লাগ। কি হইছে? বেটা, বেটা, না, না, বেটা নাই, বেটা নাই। গেছইন গি, গেছইন গি। বেটা নাই। হ্যাঁ? এতলা আমার ঘরে। বেটা আসলো মারিয়া, যে যা, যে কথা লইছিল। আমি হাসলাম মনে বেড়া লাগি পড়িয়া, যদি পড়ি যেতাম, তে আরো বাড়ি আইলো অনে। এ লাখ বালে, এখন তো দেখিয়ার না বেটারে, কিতা কথা কথা। যাই কি চল। আমি আর না রে বা, ধরো দাদা, তোমার জিনিস তো লইয়া যাও। দোয়াই আল্লাহ, আইজকু ইতা যদি যেতা মাইর আরম্ভ অইছিল, ইতা মাইর যদি উপরে পড়তো, তে আমার ইতা চাকরি কামাইলে না, আমি আর না। তুমি তোমার সামান লও আর তুমি তোমার বাগো। আমি আর না ইতা, আইজ থাকি আমার শেষ ইতা চাকরি। মিটার বদলানি, ইতা পারতাম না, অফিসো গিয়া কইমু, বুঝাইছো না? খানো কি কে মারি লইবো ভাই, গিয়া। ওই, ওই। বুঝাইছো? ইতা, ইতা ওই, ওই, চলো।